今天的材料有热狗、吐司、马铃薯、橄榄油、番茄酱。首先，马铃薯要去皮，接着用小笔刀把马铃薯刨成片状。失败，会失败很多次，慢慢来，慢慢练习。慢慢练习之后，还是会失败。看。OK， 完成。接着要把刨好的马铃薯片卷起来，卷。卷好了之后，以0.1公分的大小切成片。再把这些马铃薯圈摊开，变成丝，放进碗中备用。没办法再刨更细的马铃薯，就把它切成丁，切。再来是吐司，用擀面棍把吐司统统压扁。撒一点马铃薯丁在滚好的吐司片上面压一压。接着要把热狗切成跟吐司一样宽的长度，切。热狗包进吐司片里面，外面涂上一层橄榄油。OK， 现在来整理刚刚切好的马铃薯丝。整理的差不多之后，把吐司卷起来，卷。好了，差不多了。然后再涂上一些油，把面也涂，放马铃薯丁会增加一点层次，但是它会一直爆开，所以要用不专业牙签。走吧。조금만 더 누워있길 바래 조금만 이제는 어디까지 걷어졌지 여기서부터 다시 보면 되겠지 틀어놓을 테니까 이 영화를 넌 보면 먹을 맥주 한 캔과 과자를 사 우린 하루 종일 뒹굴거리면서 다시 뒹굴거리고 또 입을 맞추면서 다시 입을 맞추네 또 다시 입을 만들어 切开以后确认里面应该都熟了。番茄酱依照心情喷洒，嘟。切一些家里有的追购。이건 절대 게으름 피우는 게 아니라는 거야 무슨 말을 해도 핑계처럼 들릴 테니까 일단은 Baby I need you 이렇게 아무것도 안 해도 좋은 걸 I can't leave you I can't leave you 널 버리고 내가 대체 어디를 가겠니 걱정하지 않아도 돼